สวัสดีพี่น้องเอฟซีทุกท่านเนาะ ผมเกษตรพาเพลินพี่น้อง มื้อนี้มาอัปเดตเจ้าน้องหมู มาเฝ้าเลยพี่น้อง มื้อนี้เป็นวันฝนตก ค่อนข้างที่จะหนักพอสมควร ก็เฝ้าระวังนะ ย้านน้ำไหลเข้าคอกหมู ตกมาประมาณสัก 1 ชั่วโมงที่แล้ว ก็แฮงพอสมควรพี่น้อง ตก เรียกว่าตกแบบ ก็บ่ถือว่าหนักปานใด แต่ว่ามันเนื่องจากดินสะสมความชื้นมานานพี่น้อง ตกต่อเนื่องกันมาประมาณ 5-6 วัน แล้วก็เว้นไป 2 วัน มื้อนี้มาตกอีกนะ เรียกว่าตกแต่เว็นเลย ก็เขียวสดชื่นพี่น้อง แต่ว่าเจ้าน้องหมูนี่ก็ต้องมาเฝ้าเบิ่งกัน ย้านน้ำไหลเข้ามา แต่ว่าผมเฮ็ดระบบป้องกันน้ำไหลเข้ามาในคอกแล้ว โดยเอาถุงมากั้น แล้วก็ปูนดินไว้บริเวณรอบนอกนะ ซึ่งถ้าน้ำไหลเข้ามาก็คงจะระบายออกไปทางอื่นนะ ก็มาเฝ้าเบิ่งพี่น้อง เป็นห่วงลูกน้อยเพิ่น นี่เพิ่นยังมุดซาก เป็นซากใบตอง ซากต้นกล้วยนะ ซึ่งน้องหมูก็จะประมาณนี้นะ แม่นี่ก็เรียกว่าออกมาครบมื้อที่ 3 มื้อนี้พี่น้อง ผมเกษตรพาเพลินก็อัปเดตให้ได้เบิ่งทุกระยะนะพี่น้อง ก็สองแม่ แม่ดำอยู่ทางพุ้น ครบ 5 มื้อนี้พี่น้อง ครบ 5 วันนี้ อีกประมาณ 2 มื้อก็น่าจะครบอาทิตย์เนาะ ก็สมบูรณ์อ้วนดี แต่ว่าคอกนี่ก็ถือว่าเฮ็ดแบบงบน้อย ก็คิดว่าน่าจะได้ปรับปรุงในเร็ววันพี่น้อง เพราะว่าหน้าฝนเนาะ อีกจักหน่อยก็สิฝนตกต่อเนื่องนะ อันนี้เรียกว่าเพิ่งเริ่มตกนะ ก็ประมาณสักกลางพรรษาน่าจะตกต่อเนื่องสม่ำเสมอ ก็อาจจะมีผลกระทบกับคอกหมูได้ ก็ที่ค่อยๆ พัฒนาไปพี่น้อง ก็น่าจะเป็นการก่ออิฐ เราก็มีระบบป้องกันน้ำสาดเข้าในคอกนะ ผมเกษตรพาเพลินพี่น้อง มื้อนี้ก็มาอัปเดตให้พี่น้องเบิ่งนะ คอกหมู แล้วก็ภาพบรรยากาศฝนตกรอบๆ เนาะ รอบคอกก็เรียกว่าเฝ้าระวังนะพี่น้อง เฝ้าระวัง คือก่อนหน้านี้ 2 วันพี่น้อง ก็ก่อนแม่นี่ออกนะ ก่อนแม่ด่างนี่ออก ฝนตก เรียกว่าตกแฮง จนเจ้าน้องหมูตัวนั้นเพิ่นก็เรียกว่าบ่มีหม่องอยู่ เพิ่นก็พาลูกเพิ่นซัดเซอยู่ในคอก แล้วก็เลยผมก็ซอยเนาะ เฮ็ดเบ้า แล้วเปิดช่องระบายน้ำออก เดี๋ยวนี้รู้สึกว่าปลอดภัยแล้วพี่น้องนะ นอนสบายเลย ไร้กังวล น้ำบ่เข้าพี่น้อง หมูเพิ่นมักบรรยากาศประมาณนี้เด้ แต่ว่าถ้าคอกเฮาบ่แฉะบ่จืนนี่ก็ถือว่าดีเลยพี่น้อง อย่าให้น้ำท่วมขังในคอกเด็ดขาดนะ โดยเฉพาะหม่องนอนเพิ่นก็บ่ถือว่าแห้งเกินไป เพิ่นจะมักดินประมาณจักชุ่มฉ่ำ บ่ถือว่าแห้ง แล้วก็บ่ถือว่าแฉะ เพราะว่าหมูนี่ก็ต้องการความเย็นนะ ซึ่งถ้าเกิดอากาศร้อนนี่ หมูนี่เพิ่นจะหอบนะ เพราะฉะนั้นก็ผมเองก็มือใหม่พี่น้อง ก็บ่ได้มีความรู้หยังหลายดอก เพียงแต่มาอัปเดตเนาะ แชร์ประสบการณ์ให้พี่น้องได้เบิ่งภาพบรรยากาศนะ คอกหมู ระหว่างที่ฝนตกนี่ พฤติกรรมของเพิ่นก็จะประมาณนี้นะ ซึ่งลูกหมูน้อยเพิ่นก็จะหมุนไปพี่น้องนะ ก็ฝนเริ่มซาพี่น้อง แต่ว่าคิดว่าก็สิหยุดเลยก็คงจะบ่แม่นนะ แต่ว่ามื้อนี้ฟ้ามืดครึ้มนะ ปกคลุมบริเวณโดยกว้างนะ สำหรับมื้อนี้ผมเกษตรพาเพลินพี่น้อง ก็ต้องขอขอบพระคุณทุกการรับชมนะพี่น้อง หากเห็นว่าคลิปนี้ได้มีประโยชน์เนาะพี่น้อง ฝากกดไลค์กดแชร์นะ เพื่อเป็นขวัญกำลังใจในการถ่ายทำคลิปนะพี่น้อง ท่านใดที่สนใจอยากจะเลี้ยงหมู หรือยังบ่มีความรู้เป็นพื้นฐาน อันนี้ก็สามารถกดติดตามได้เพื่อศึกษาเรียนรู้ไปนำกันนะครับ ผมเกษตรพาเพลิน ก็อันใดดี อันใดบ่ดี ก็สิขอแนะนำในคลิปถัดๆไปเนาะ สำหรับมื้อนี้ผมเกษตรพาเพลินต้องขอกราบอำลาพาจากพี่น้องไว้แต่เพียงเท่านี้ พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม